రీసెంట్గా ఒక షాప్లో ఈ పెడెస్టల్ ఫ్యాన్ చూశాను, లైఫ్ లాంగ్ కంపెనీది. అమెజాన్లో దీన్ని సెర్చ్ చేస్తే ఆల్మోస్ట్ 1600 రూపీస్ ఉంది. ఇదేంటంటే టవర్ ఫ్యాన్. దీనికి 3 మోడ్స్ ఉన్నాయి, మోడ్ 1, మోడ్ 2, మోడ్ 3. మనకి స్వింగ్ ఆప్షన్ కూడా ఉంది. ఈ స్వింగ్ ఆప్షన్ ఎండ్ ఆఫ్ ది వీడియోలో మీకు చూపిస్తాను. ఒక పర్సన్కి అయితే హ్యాపీగా సరిపోతుంది. ఆల్మోస్ట్ మనకి 3 మీటర్స్ దాకా కవర్ చేస్తుంది. ఇది బ్యాటరీ ఫ్యాన్ అనుకున్నారేమో, బ్యాటరీ ఫ్యాన్ కాదు, నార్మల్గా మనం ప్లగ్ కనెక్ట్ చేసుకుని డైరెక్ట్గా చేసే ఫ్యానే. కూలర్ లాగా దీంట్లో నీళ్లు పోయాల్సిన అవసరం లేదు. అలాగే మనకి బాడీ మొత్తం ప్లాస్టిక్తో తయారు చేసి ఉంటుంది, సో వెయిట్ అనేది కూడా చాలా తక్కువ ఉంటుంది. ఇప్పుడు స్వింగ్ మోడ్ ఆన్ చేశాను, ఫ్యాన్ చూసారా ఎంత క్యూట్గా తిరుగుతుందో, ఒక మినీ సైజ్ రోబోలా అనిపించింది నాకైతే. అలాగే మోడ్ 3లో పెడితే ఫుల్ స్పీడ్లో తిరుగుతుంది ఫ్యాను. మనకి ఆల్మోస్ట్ 3 మీటర్స్ కంటే ఎక్కువే కవరేజ్ వస్తుంది. నాకైతే ఈ ఫ్యాన్ బాగా క్యూట్గా అనిపించి వీడియో చేశాను. కావాలంటే మళ్ళీ చెప్తాను.